హాయ్ హలో నమస్తే, వెల్కమ్ టు అవర్ ఛానల్. ప్రస్తుతం మనం వందే భారత్ ట్రైన్లో ఉన్నాం. ఏదైతే భారత ప్రభుత్వం ప్రతిష్టాత్మకంగా తీర్చిదిద్దిన వందే భారత్ రైలు ప్రస్తుతం విశాఖపట్నం నుండి సికింద్రాబాద్కి ముస్తాబవుతుంది. అయితే ఈ నెల 19న ప్రధానమంత్రి నరేంద్ర మోదీ చేతుల మీదుగా ఈ రైలు సికింద్రాబాద్లో ప్రారంభం కానుంది. అయితే ప్రస్తుతం చెన్నై నుంచి విశాఖపట్నం ఈరోజు వచ్చింది. ఈ చైన్ ఏదైతే అక్కడ ఫ్యాక్టరీ ఉందో ఫ్యాక్టరీ డైరెక్ట్గా విశాఖపట్నం వచ్చి ట్రైన్లకు సంబంధించి స్పీడ్ ఎలా ఉండిపోతుంది, ఏ విధంగా ట్రాఫిక్ సంబంధించి చర్యలు చేపట్టాలనే ఉద్దేశంతో ఒక ట్రయల్ రన్ నిర్వహిస్తారు. దానిలో భాగంగా విశాఖపట్నం చేరుకుంది. అయితే ట్రయల్ సంబంధించి లోపల ఏదైతే ఫెసిలిటీస్ ఉంటాయో ప్రయాణికులు ఏ విధంగా తన ప్రయాణ జర్నీని ఆస్వాదించవచ్చు, లోపల పూర్తి ఫెసిలిటీస్ మనకు ప్రేక్షకులు తెలిపేందుకు మనతో పాటు ఈ ట్రైన్ సంబంధించి సిబ్బంది మనతో పాటు ఉన్నారు. ఆయన అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. సార్ నమస్తే అండి. ఈ వందే భారత్ రైలు కోసం మామూలు జనరల్గా మిగతా ట్రైన్కి దీనికి ఏం డిఫరెంట్ అంటారు? మిగతా ట్రైన్లకి ఈ ట్రైన్లకి ఎందుకంటే మనకి దీంట్లో అయితే అడ్వాన్స్డ్ సిస్టమ్స్ అన్ని అడ్వాన్స్డ్ టెక్నాలజీ వాడి మనం ఈ ట్రైన్ని తయారు చేయడం జరిగింది. అండ్ మిగతా ట్రైన్తో పోల్చుకుంటే మన ఈ ట్రైన్లకి ఏంటంటే ఆటోమేటిక్ డోర్ సిస్టమ్ అనేది ఉన్నది. అండ్ ఆటోమేటిక్ బాత్రూమ్స్ అనేవి కూడా వెరీ హై క్వాలిటీతో చేయడం జరిగింది, జస్ట్ లైక్ ఏరోప్లేన్. అండ్ ఇది మొత్తం 16 కోచ్లతో మనం తయారు చేయబడింది. 16 కోచ్ల్లో 14 కోచ్లేమో నార్మల్ చైర్ కార్ కోచెస్లు, దాంట్లో 2 కోచ్లు అనేది ఎగ్జిక్యూటివ్ కోచెస్. ఈ ఎగ్జిక్యూటివ్ కోచ్లో ఏమవుతుందంటే మనం మన చైర్స్ అనేవి 180 degrees రొటేట్ చేసుకుని వ్యూని మనం బయట ఉన్న పర్యావరణాన్ని మొత్తం అంతా చూసుకోవడానికి, బయట వ్యూస్ అలా బాగా క్లియర్గా చూసుకోవడానికి. నార్మల్ చైర్ కార్లు ఏంటంటే రొటేట్ చేయడానికి అవ్వదు. బట్ ఎగ్జిక్యూటివ్ కోచ్లు ఏమవుతుందంటే మనము మనకు కావాల్సిన డైరెక్షన్లో చైర్స్ అని రొటేట్ చేసుకుని వ్యూని ఎంజాయ్ చేయొచ్చు. జనరల్గా మిగతా ఉన్న వ్యత్యాసం అంటే ఇది పేర్లోనే ఉంది, వందే భారత్ ఎక్స్ప్రెస్ అనేది. ఇది హై స్పీడ్ ట్రైన్, సెమీ హై స్పీడ్ ట్రైన్. మనం ఇలాంటి ట్రైన్లన్నింటినీ మన ఇండియాలో చూడడం అనేది ఇదే ఫస్ట్ టైం. మనం చైనా, అమెరికా దేశాలు అయితే చూడలేదు. మన గవర్నమెంట్ ఇలా ట్రైన్లను తయారు చేసి మనకి ఇవ్వడానికి ఎన్నో కోట్లు ఖర్చు పెట్టి మనం ఇంత లగ్జరియస్ ట్రైన్ జర్నీ అనేది మనకి ప్రొవైడ్ చేస్తుందంటే అడ్వాంటేజెస్ చాలా ఉన్నాయి సార్. శతాబ్ది ట్రైన్ కూడా ఈ ఇండియా ఫాస్ట్గా నడుస్తుంది. శతాబ్దికి వందే భారత్కి అంటే తేడా ఉందంటారు మామూలుగా? శతాబ్దికి దీనికంటే మెయిన్ వచ్చి ఆటోమేటిక్ డోర్స్. దాంట్లో అయితే ఆటోమేటిక్ డోర్స్ అనేది ఉండవు. ఇదేంటంటే డెస్టినేషన్ రాగానే మన ఆటోమేటిక్గా గార్డెన్ అతను మన డోర్స్ని ఓపెన్ చేసుకోవడానికి, క్లోజ్ చేసుకోవడానికి. లోపల సేఫ్టీ సంబంధించి ఎటువంటి ప్రకాశం తీసుకున్నారు? సేఫ్టీ సంబంధించి అయితే మనం FDS సిస్టమ్ అని, ఫైర్ డిటెక్షన్ సిస్టమ్. ఇప్పుడు ఎవరైనా సిగరెట్ అలాంటివి ఏమైనా తాగితే ఆటోమేటిక్గా మనకి ఇండికేషన్ అనేది వచ్చి ఆటోమేటిక్గా అలారం అనేది కూడా, బజర్ అనేది కూడా మోగుతుంది. దాన్ని బట్టి మనం చాలా ఫెసిలిటీస్ అనేది ప్రొవైడ్ చేయడం జరిగింది. అంటే మీరు ఒక వ్యాలిడ్ పాయింట్ చెప్పారు. ఇప్పటికీ చాలామంది మనం ప్రయాణం చేస్తున్నప్పుడు ట్రైన్లో అయితే స్టేషన్లో కానీ సిగరెట్ స్మోకింగ్ ఎవరు చేయకూడదు, కానీ కొంతమంది ఇప్పటికీ దాని అలవాటు, కొంతమంది ట్రైన్లో బాత్రూంలోకి వెళ్ళి కొంతమంది చేస్తారు, చేయడం జరుగుతుంది. కానీ అట్లా ఎవరైనా చేస్తే మీకు ఇండికేటర్ వచ్చి ఆటోమేటిక్గా వస్తుంది. మనకి బాత్రూంలో అనేది మనం ప్రొవైడ్ చేయడం జరిగింది అలారం వాటన్నిటిని. దాని ప్రకారం మనకు ఆటోమేటిక్గా అది డిటెక్ట్ చేసుకుని మనకి సౌండ్ అనేది మనకి ప్రొవైడ్ చేస్తుంది. టాయిలెట్ సంబంధించి ఏ విధంగా ఉండబోతుంది? జనరల్గా అదొక ప్రయాణికులు అంటే కొంచెం దానికోసం ఆలోచిస్తారు. దీంట్లో ఉన్న ఈ ఫెసిలిటీ ఏముంది, స్పెషల్గా ఏముందంటారు? స్పెషల్గా ఏంటంటే మనం జనరల్ ట్రైన్లో మనం ట్రావెల్ చేస్తున్నప్పుడు మనం చాలా బాగా మనకు నచ్చవాలంటే టాయిలెట్స్ అనేది చాలా మురికిగా ఉండి గట్టిగా ఉంటాయి. బట్ దీంట్లో ఏంటంటే మన ఏరోప్లేన్ ఎలాంటివి అయితే వస్తాయో సేమ్ ఆ టైపే మనం తయారు చేసి ఇవ్వడం జరిగింది వీళ్ళకి. ఎప్పుడు క్లీన్గా ఉంటాయి, వ్యాక్యూమ్ టైప్ అన్నమాట. ఆటోమేటిక్గా బటన్ నొక్కితే ఆటోమేటిక్గా ఫ్లాష్ అనేది వచ్చేసి క్లియర్ అయిపోతుంది. ఫుడ్ ఎట్లా ఉండదు? ఫుడ్ కూడా మనం టికెట్ ఫేర్లోనే ప్రొవైడ్ చేయడం జరుగుతుంది. దాని ప్రకారం ఏంటంటే దాంట్లోనే ఇంక్లూడ్ అయ్యి వస్తుంది. ఫుడ్ కూడా IRTC వాళ్ళు ప్రొవైడ్ చేస్తారు. ఫుడ్ కూడా వెరీ టేస్టీగా ఉంటుంది. అన్ని క్వాలిటీ ఎలా ఉంది? క్వాలిటీ కూడా మనకు వెజ్ కావాలంటే వెజ్ ఉంటుంది, నాన్ వెజిటేరియన్ ఉంటుంది. బేస్డ్ ఆన్ టికెట్ మనం బుక్ చేసుకునేటప్పుడే మనం సెలెక్ట్ చేసుకోవడం జరుగుతుంది. ఓకే, అంటే నాన్ వెజ్ ఎవరైతే ఉన్నారో జర్నీ చేసేవారు వాళ్ళు ముందుగా నాకు మా నాన్ వెజ్ కావాలని చెప్పాలి. నాన్ వెజ్ దాని ప్రకారం సర్వ్ చేస్తారు. టికెట్ బుక్ చేసుకున్నప్పుడు దాంట్లో వస్తుంది వెజ్ నాన్ వెజిటేరియన్. దాని ప్రకారం వైజాగ్ అంటే సికింద్రాబాద్కి ఎన్ని అవర్స్లో వెళ్ళొచ్చు? నార్మల్గా మనకి జన్మభూమి ట్రైన్లో మినిమం 10 to 12 hours అనేది పడుతుంది. మ్యాక్సిమం 12 నుంచి 12-30 hours కూడా పడుతుంది. మనం ఈ ట్రైన్ని ప్రొవైడ్ చేయడం వల్ల ఏమవుతుందంటే మనకి 8 hours-లోనే మ్యాక్సిమం రీచ్ అవడానికి ఛాన్సెస్ ఉన్నాయి. అంటే విజయవాడ మేబీ ఒక 4 to 5 hours. విజయవాడ 4 hours అయితే రీచ్ అయ్యాయి. ఓకే, వైజాగ్ అంటే సికింద్రాబాద్ వరకు ఎక్కడ ఈ స్టాప్స్ ఉంటాయి? జనరల్గా స్టాప్స్ అనేది మనం
వచ్చిన ప్రకారం ఏంటంటే విశాఖపట్నం తర్వాత రాజమండ్రి, విజయవాడ, ఖమ్మం, వరంగల్, సికింద్రాబాద్. ఓకే, అంటే ఇప్పుడు వైజాగ్ నుండి రాజమండ్రి కూడా టికెట్ బుక్ చేసుకోవచ్చు, ఓన్లీ సికింద్రాబాద్ ఫుల్ ఫేర్ తీయాలి జనరల్గా. ఫుల్ ఫేర్ తీయాలి. ఫుల్ ఫేర్ కాదు, ఓకే, దీనికి ఆటోమేటిక్గా ఉంటుంది సార్. ఓకే, అంటే రాజమండ్రి వెళ్ళాలంటే రాజమండ్రి వరకు తీయచ్చు అట్లా నార్మల్గా. ఫుల్ ఫేర్గా సికింద్రాబాద్ వరకు తీయాలంటే అట్లా అలా లేదు, అలా. ఓకే, తర్వాత ఈ విజ్డోగామ్ కోచ్ లాగా లోపలంతా పెట్టారు కదా, సో ఈ లోపలంతా ఈ క్లీనింగ్ సెక్షన్ సంబంధించి ఎలా ఉంటుంది? మనకి క్లీనింగ్ అంతా సపరేట్ డైలీ మన స్టాఫ్ వస్తారు సార్. దాని ప్రకారం అదే దాని ప్లస్ మనకి ఏంటంటే మనకి పిఎస్ సిస్టమ్ అని చెప్పి, ప్యాసింజర్ ఇన్ఫర్మేషన్ సిస్టమ్ అని చెప్పి మనం ఎల్ఈడి డిస్ప్లేని కూడా ప్రొవైడ్ చేయడం జరిగింది. దాని ప్రకారం మనకు ఆటోమేటిక్గా స్టేషన్ వస్తున్న 4 కిలోమీటర్స్ ముందే మనకి ప్రయాణికుల్ని హెచ్చరించి ఇలా ట్రైన్ రీచ్ అవుతుందని చెప్పి అన్నీ వస్తుంది సార్. ఓకే, ఎప్పుడైనా ఏదైనా అంటే ప్రమాదం జరగకూడదని ఎవరైనా కోరుకుంటాం. ఒకవేళ జరిగితే, ఒకవేళ దీంట్లోనే ఫెసిలిటీ ప్రయాణికులకు ఎటువంటి ప్రమాదం జరగకుండా, ఒకవేళ ఏదైనా జరిగినా కూడా వాళ్ళు సేఫ్గా ఉండడానికి ఎటువంటి చర్యలు చేపట్టారు? దాని ప్రకారం మనం దీంట్లో టెక్నాలజీని ఇంట్రడ్యూస్ చేయడం జరిగింది. మన కేంద్ర మంత్రి రైల్వే మినిస్టర్ గారు దాన్ని మన హైదరాబాద్లో టెస్ట్ చేయడం జరిగింది, వికాస్ అని చెప్పి. దాని ప్రకారం మనం ఎదురెదురుగా వచ్చే ట్రైన్లు ఏంటంటే మనం ముందే అవాయిడ్ చేయొచ్చు అనమాట. డిటెక్ట్ చేసుకుని ఆటోమేటిక్గా ఎమర్జెన్సీ బ్రేక్ అనేది అప్లై చేయడం జరుగుతుంది సార్. ఓకే, అంటే అడ్వాంటేజ్ సార్. అంటే ఫైనల్ ఒక మాట చెప్పండి, అదర్ ట్రైన్స్కి దీనికి ఉన్న తేడా ఏంటి? సో దీనిలో జర్నీ చేయడం వల్ల లాభం ఏంటి? లాభం అంటే కనుక మనం తొందరగా అయితే మన డెస్టినేషన్ని చేరుకోగలుగుతాం. ఓకే, కంపేర్ టు అదర్ ట్రైన్స్తో కంపారిజన్ అంటే లగ్జరియస్గా ఉంటుంది. మనం తొందరగా చేరుకోగలుగుతాం. ఫుడ్ అన్నీ దీంట్లోనే మనం ప్రొవైడ్ చేయగలుగుతున్నాం. ప్లస్ మనం ఎంతైతే డబ్బులు ఖర్చు పెడుతున్నామో అంతకి మనం అంత ఫీల్ అవుతామని చెప్పి నేనైతే చెప్పగలను. అంటే మెటీరియల్ అది ఎట్లా ఉంటుంది? స్ట్రాంగ్ మెటీరియల్ వాడారా? స్ట్రాంగ్ మెటీరియల్ సార్ అంతా. ఓకే, మొత్తం కోచ్ మొత్తం అంతా అల్యూమినియం. ఓకే, తయారైంది మొత్తం. ఇది ఎక్కడ మేకింగ్? మొత్తం అంతా ఐసెఫ్ సార్. మొత్తం మేక్ ఇన్ ఇండియా ప్రోడక్ట్ టైపు ఐసెఫ్లో మనం మ్యానుఫ్యాక్చరింగ్ చేయడం. చెన్నై. మీరు ఓవరాల్గా ట్రైన్ లోపల వీఆర్ ఫ్రమ్ మేధా కంపెనీ సార్. వీఆర్ ప్రొవైడింగ్ ది టోటల్ కంట్రోల్ సిస్టమ్ టు ద ఐసెఫ్. ఓకే, అంటే ట్రైన్ సికింద్రాబాద్ వెళ్ళే వరకు మీరు కంటిన్యూగా మీ స్టాఫ్ అంతా దీంట్లో మెయింటైన్ చేస్తాం? మెయింటెనెన్స్ అంతా మేము ప్రొవైడ్ చేస్తాం, సపోర్ట్ ఇస్తాము రైల్వే వాళ్ళకి అంతా. ఓకే, మాది మేధా కంపెనీ. మ్యాక్సిమం అంతా పర్పరేషన్ సిస్టమ్ అంతా మేమే మా కంట్రోల్ అని ప్రొవైడ్ చేయడం జరిగింది. ఓకే, అయితే 19 సికింద్రాబాద్లో స్టార్ట్ అవుతుంది, వైజాగ్ అంటే 20th అంటే అక్కడ నుంచి ఇనాగ్రేషన్ అయిన తర్వాత 19 ఇక్కడికి వచ్చి చేరుకుని 20 నుంచి మన సర్వీస్ అనేది స్టార్ట్ అవడం జరుగుతుంది. ఈ టికెట్ బుకింగ్ అయితే ఎట్లా చేసుకోవాలండి? మన ఐఆర్టీసీ అనేది యాప్ ఉంది సార్, దాని ప్రకారం చేసుకోవచ్చు. ప్లస్ మన రైల్వే స్టేషన్లో కూడా ప్రొవైడ్ చేస్తాం. సార్ చూస్తున్నాం కదా, జనరల్గా అదర్ ట్రైన్కి దీనికి చాలా వ్యత్యాసంగా ఉంది. నేనే లోపలికి వచ్చి చూశాను, చాలా ఆనందంగా వ్యక్తం చేశాను. ఈ కూర్చున్న సీట్ విధానం కావచ్చు, ఆ రొటేట్ అయ్యే విధానం కానీ, లేకపోతే విస్టేడియం కోచ్ ద్వారా క్లీన్గా ట్రైన్ కూడా చాలా క్లీన్గా ఉంది, టాయిలెట్ క్లీన్గా ఉంది, ఆ సర్వీస్ కూడా బాగుంది. ఏదైనా విదేశాల్లో ఏదైతే చాలా హై స్పీడ్ ట్రైన్స్ ఉన్నాయో దానికి ధీటుగానే మన ప్రభుత్వం కూడా నిర్మించింది. మేక్ ఇన్ ఇండియాలో భాగంగా ట్రైన్ మెటీరియల్ కానీ, లోపల ఇన్నర్ కానీ ఏదైనా కూడా మనం హ్యాపీగా చాలా గట్టిగా చెప్పొచ్చు, మంచి ట్రైన్నే మన ప్రభుత్వం మనకి ఇచ్చింది, మన భారత ప్రజలకని చెప్పి మనం ప్రౌడ్గా చెప్పొచ్చు. అది నేను కూడా ఫీల్ అవుతున్నాను. బట్ ఈ ట్రైన్లో కూర్చున్నది కూడా ఇది ఎప్పటి నుంచి ఈ సర్వీస్ స్టార్ట్ అవుతుందా, ఎప్పుడు కూడా నేను ఈ ట్రైన్లో జర్నీ చేయాలని చెప్పి నేను కూడా వెయిటింగ్లో ఉన్నాను. ఏదైనప్పుడు కూడా భారత ప్రభుత్వం అయితే మన భారత ప్రజలకి మాత్రం వందే భారత్ ఏదైతే ఈ రైలు ఉందో మంచి రైలు ఇచ్చింది. ప్రయాణికులు కూడా హ్యాపీగా ఫీల్ అవుతారు. దానికి మనం మన ప్రభుత్వాన్ని కానీ, మన ప్రధానమంత్రి మోదీకి కానీ, రైల్వే మంత్రి గారికి కానీ మనం కృతజ్ఞతలు తెలపాలి. ఏదైనప్పుడు కూడా ఈ రైలు అయితే చాలా అద్భుతంగా ఉంది. మీరు కూడా ఈ రైలు జర్నీ చేయండి, మీ యొక్క ఫీలింగ్స్ కూడా మాతో పాటు షేర్ చేసుకోండి. మరిన్ని వివరాలకు మా ఛానల్ సబ్స్క్రైబ్ చేయండి.